హల్లెలూయా హల్లెలూయా. దేవునికి వందనాలు, సమయం ఇచ్చిన గారికి వందనాలు, మీ అందరికి కూడా యేసుక్రీస్తు నామములో వందనాలు. హల్లెలూయా హల్లెలూయా. యేసు ప్రభు సిలువలో పలికిన 7 మాటలలో 2 మాటలు ధ్యానించాము. మనం ఇప్పుడు 3వ మాటను ధ్యానించబోతున్నాము. కాబట్టి ఈ 3వ మాటలో అంతరార్థంగా ఆత్మీయంగా ఎటువంటి మేలులు దాగి ఉన్నాయో, దేవుడు మనతో ఏం మాట్లాడదలుచుకున్నాడో మనం అందరం కూడా వినటానికి ఎక్కువగా ఇష్టపడాలి. కానీ మానవ స్వభావం ఎలా ఉంటుందంటే ఎక్కువగా వినటానికి ఇష్టపడదు, ఎక్కువ మాట్లాడటానికే ఇష్టపడుతుంది. కానీ మనం ఎలా ఉండాలి? ప్రభు నమ్ముకున్న వారం అంటే ఎక్కువగా వినడానికి ఇష్టపడాలంట. దేవుని వాక్యం కూడా సెలవిస్తుంది వినడానికి ఎక్కువగా ఇష్టపడాలంట. ఇంకొక వాక్యం కూడా దేవుని సెలవిస్తుంది, ఏమని? నీ నోటిని బాగా తెరువుము, నీ నోటి నిండా నా మాటలు ఉంచాలంటుంది దేవుని వాక్యం. హల్లెలూయా హల్లెలూయా. అందుకే మనం అందరం కూడా ఎలా ఉండాలంటే మన నోరు బాగా తెరిచి ఆయనను స్తుతించాలి, ఎక్కువగా వినడానికి ఇష్టపడాలి మనం. హల్లెలూయా. కాబట్టి ఈ 3వ మాటను ధ్యానించబోతుండగా మనం ప్రతి మాటను కూడా చాలా జాగ్రత్తగా ఆలకించాలి, వినాలి. హల్లెలూయా హల్లెలూయా. 3వ మాట యోహాను సువార్త 19వ అధ్యాయము 19వ అధ్యాయము 26వ వచనం 27వ వచనం. యేసు తన తల్లియు తాను ప్రేమించిన శిష్యుడును దగ్గర నిలుచుండుట చూచి అమ్మా ఇదిగో నీ కుమారుడు అని తన తల్లితో చెప్పెను. తరువాత శిష్యుని చూచి ఇదిగో నీ తల్లి అని చెప్పెను. హల్లెలూయా హల్లెలూయా. యేసు ప్రభు శిలువ మీద పలికినటువంటి 3వ మాట ఏమంటున్నాడంటే, అమ్మా ఇదిగో నీ కుమారుడు, ఇదిగో యోహాను నీ తల్లి అని అప్పగిస్తున్నాడు. మరి ఈ మాట పలికిన సమయంలో ప్రభువు ఏ స్థితిలో ఉన్నాడు అని మనం గ్రహించాలి. శిలువ మీద 3వ మాట ఈ మాట పలికిన ప్రభువు ఏ స్థితిలో ఉన్నాడంటే మరణ స్థితిలో ఉన్నాడు. ఆయన మరణపు అంచున ఉన్నాడు. వేదనలో శోధనలో ఉన్నాడు. శరీరం కొట్టబడింది, దున్నబడింది, ముళ్ళ కిరీటం పెట్టబడింది, రక్తం కారిపోతుంది, శక్తి లేదు. అదే సిలువని కొన్ని కిలోమీటర్ల మేర మోసుకొని వచ్చాడు. ఆయన శరీరంలో సత్తువ లేదు, క్షీణించిపోయింది. అయినా ఆయన మరణానికి దగ్గరగా ఉన్నాడు. ఎటువంటి శక్తి లేనటువంటి హీనమైనటువంటి స్థితిలో ఉన్నాడు ఆయన. అయినా ఆయన ఏం మరవలేదంటే తల్లిని మరవలేదు. హల్లెలూయా. అయినా అటువంటి స్థితిలో ఉన్నా కూడా, ఇంకొక కొన్ని క్షణాలలో చనిపోయేటువంటి స్థితిలో ఉన్న, శరీరంలో సత్వం లేకున్నా కూడా ఆయన తన తల్లిని మరవలేదు, తన శిష్యుని మరవలేదు. హల్లెలూయా. అవునండి, మనకు చిన్న ఇబ్బంది వచ్చినప్పుడు మనం అనేక మందిని దూషిస్తూ ఉంటాం, అనేక మందిని ఏదో విధంగా దుర్భాషలాడుతూ ఉంటాం. హీనమైనటువంటి స్థితిలో ఉన్నప్పుడు రకరకాలుగా మాట్లాడుతుంటాం. ప్రభు మొదటి మాటలో పలికిండు. ఆయన మొదటి మాట పలికినప్పుడు కూడా శిలువ మీద ఉండే పలికాడు. ఏమని? తండ్రి వీరేం చేయుచున్నారు, వీరెరుగరు, వీరిని క్షమించు అన్నాడు. హల్లెలూయా. ఆ స్థితిలో కూడా ఆయన మరణ వేదన పడుతూ కూడా తనని ఎవరైతే హింసించారో వారిని క్షమించమంటున్నాడు. హల్లెలూయా. అటువంటి మనస్సును మనం కూడా కలిగి ఉండాలని మనం ధ్యానించాము. 2వ మాట ఏం చెప్పాడు దేవుడు? నేడు నీవు నాతో కూడా పరదేశంలో ఉందువు.
అని దొంగకు సాక్ష్యం ఇచ్చాడు. హల్లెలూయా. అంటే మారు మనసు పొందుకున్నాడు దొంగ. ఆ క్షణంలోనే దేవుని రాజ్యంలో చేర్చబడ్డాడు. కానీ మూడవ మాట, ఇదిగో నీ తల్లి, ఇదిగో నీ కుమారుడు అని ఇద్దరికి ఒప్పజెప్పాడు. మరి ఆయన ఏ స్థితిలో ఉన్నాడంటే ఈ మాట పలుకుతున్నప్పుడు చాలా దీనాతి దీనమైనటువంటి స్థితిలో ఉన్నాడు ప్రభు. కానీ ఈ తల్లి మరియు యోహాను అనేటువంటి భక్తుడు మాత్రమే, శిష్యుడు మాత్రమే అక్కడ ఉన్నారు. ఎవరెవరు ఉన్నారు? తల్లి, యోహాను, శిష్యుడు. అయితే యేసు ప్రభు ఎక్కడున్నాడంటే సిలువ మీద వేలాడుతున్నాడు. మరి వీరిద్దరు ఎక్కడున్నారంటే సిలువ కింద చాలా దూరంలో ఉన్నారు. ఆయన మరణ వేదన పడుతూ కూడా చాలా దూరం నుంచి తల్లిని గ్రహించాడు, తన శిష్యుని గ్రహించాడు. హల్లెలూయా. చాలా గొప్ప విషయం. ఎందుకంటే మనం ఇబ్బందులలో ఉన్నప్పుడు ఎవరిని మనం గుర్తించలేము. కానీ ఆయన బాధ్యతను మరవలేదు. చివరి క్షణాలలో ఉన్నాడు. మరొక కొన్ని క్షణాలలో ఆయన పరలోకానికి చేర్చబడుతున్నాడు. మరి తల్లి సంగతి ఏంటి? తల్లిని అనాథ చేసి పోవలసినటువంటి అపవాదు వస్తుంది కదా. కాబట్టి ఆయన ఏం చెప్పాడంటే యోహానుకు తన తల్లి బాధ్యతను అప్పగించాడు. హల్లెలూయా, హల్లెలూయా. ఇక్కడ మనం గ్రహించవలసిన విషయం ఏంటంటే యేసు ప్రభువు అటువంటి దీన స్థితిలో ఉండి కూడా తల్లి మీద ప్రేమ చూపించాడు. కుటుంబం యొక్క బాధ్యతను కూడా మనం గ్రహించగలుగుతున్నాము. హల్లెలూయా. అదేవిధంగా బంధాన్ని కూడా ఏర్పరిచాడు. హల్లెలూయా. ఏ బంధం అంటే, ఏ ప్రేమ అంటే అది కుటుంబ బాధ్యత, తల్లి బాధ్యత, శిష్యుని యొక్క బాధ్యత. ఎందుకంటే ఈయన మరణించిన తర్వాత తల్లిని ఎవరు చూసుకోవాలంటే తల్లి మరియ తల్లికి మరల యోసేపుతో అంతకుముందే కన్యాదానం చేయబడింది కాబట్టి ఆమెకు కూడా మరల పిల్లలు కలిగారు. ఆయన యొక్క సహోదరులు ఉన్నారు. హల్లెలూయా. యేసు ప్రభు మాత్రమే ఎలా జన్మించాడు? ఆయన ఈ లోకాన పరిశుద్ధాత్మ వలన యేసు ప్రభువు జన్మించిన తర్వాత మరలా ఆమె యోసేపును కూడినప్పుడు సహోదరులు కలిగారు ఆయన. హల్లెలూయా. కాబట్టి మరి నీ తల్లి ఇదిగో నువ్వు చేర్చుకోవాలి శిష్యునికి చెప్పవలసినటువంటి అవసరం ఏంటి? ఆమె యోసేపుతో సంసారికంగా కనినటువంటి పిల్లలు ఉన్నారు కదా. మరి ఎందుకు వాళ్ళందరినీ కాదని మరి యేసు ప్రభు తన యోహాను అనేటువంటి శిష్యునికి బాధ్యత అప్పగించాడు? ఎప్పుడైనా ఆలోచించామా? దేవుడు పలికినటువంటి సిలువలో 3వ మాటను చాలాసార్లు చదువుతున్నాము. ఇదిగో నీ తల్లి, నువ్వు చేర్చుకో. అమ్మా, ఇగో యోహాను నా శిష్యుడు, నీ కుమారుడు, ఇప్పటి నుంచి నీ యొక్క బాధ్యతను మొత్తం ఇతనే నెరవేరుస్తాడని అప్పగింత జరుగుతుంది. బాధ్యత ఒప్పచెప్తున్నాడు శిష్యునికి. హల్లెలూయా. మరి తన కడుపున పుట్టినటువంటి సంసారికంగా యోసేపుతో జరిగినటువంటి వివాహం బంధం అనుగ్రహంగా మరి తన సొంత పిల్లలు కూడా ఉన్నారు కదా. మరి పిల్లలందరూ ఏమైనట్టు? ఈమెను ఎందుకు దూరం చేసిరు? ఈమెను ఎందుకు పట్టించుకోలేదు? చనిపోతున్నటువంటి తన కుమారుని చూడడానికి ఆ వేదన భరించలేక వచ్చింది అక్కడికి. హల్లెలూయా. సిలువ దగ్గరికి అందరూ పారిపోయారు శిష్యులందరూ. అక్కడ ఉన్నది మొట్టమొదటిగా ఒకే ఒక్క శిష్యుడు మొట్టమొదటిగా వచ్చింది. యోహాను అనేటువంటి శిష్యుడు పారిపోయిండు మొదటగా, మళ్ళీ ఆయనే తిరిగి వచ్చాడు. హల్లెలూయా, హల్లెలూయా. కానీ ఆ తల్లి వేదన ఎలా ఉందంటే తన సొంత కుమారుడు, పరిశుద్ధాత్మ దేవుడు అనుగ్రహించినటువంటి కుమారుడు సిలువ వేయబడుతున్నాడు అని విని తెలుసుకొని ఆ విధంగా ముందుకు నడిచినప్పుడు చాలా వేదనతో ఉన్నది ఆమె. తల్లి ప్రేమ మనందరికీ తెలుసు. ఎందుకంటే తల్లి తన కుమారుణ్ణి కానీ కుమార్తెని కానీ ఎంత జాగ్రత్తగా పెంచుతుంది, ఎంత జాగ్రత్తగా ప్రయోజకులను చేస్తుంది, ఎంత జాగ్రత్తగా దేవుల్లో నిలబెడుతుందని మనందరికీ తెలుసు. హల్లెలూయా. మరి 30 సంవత్సరాల పాటు యేసు ప్రభువు మరియ యొక్క కుటుంబంలోనే ఉన్నాడు. యోసేపు మరియల కుటుంబంలోనే ఉన్నాడు. తల్లిదండ్రుల బాధ్యత తీసుకున్నాడు, పని చేసిండు, సంపాదించిండు, అన్ని వారికి కావలసినవన్నీ సమకూర్చాడు. హల్లెలూయా. కానీ
30 సంవత్సరాల తర్వాత ఆయన ఎక్కడికి వెళ్ళిండు? పరిచర్యలోనికి వెళ్ళిండు. ఆ 3.5 సంవత్సరాలు పరిచర్య చేయడానికి వెళ్ళి ఆయన చివరి క్షణాల్లో శిలువ మీదకి ఎక్కిన తర్వాత 3వ మాట పలుకుతున్నాడు. ఇదిగో నీ తల్లి, ఇదిగో నీ అమ్మ, నీ కుమారుడు, నేను వెళ్ళిపోతున్నానని పలుకుతున్నాడు. హల్లెలూయా, హల్లెలూయా. ఇక్కడ మనం ఈ విషయాన్ని, ఈ మాట పలకగానే ఏం గ్రహించాలంటే ప్రేమ. మొట్టమొదటి ఏం గ్రహించాలి? ప్రేమ గ్రహించాలి. రెండవది ఏం గ్రహించాలంటే బాధ్యత. హల్లెలూయా. మూడవది ఏంటంటే బంధం. ఈ 3 విషయాల గురించి ఇప్పుడు మనం నేర్చుకుంటున్నాము. దేవుడు పలికినటువంటి 3వ మాటలో 3 విభిన్నమైనటువంటి కోణాలను ఇప్పుడు మనం గ్రహిస్తున్నాము. మొదటిది ప్రేమ, రెండవది బాధ్యత, మూడవది బంధం. హల్లెలూయా. మనము పరిశుద్ధ గ్రంథాన్ని పరిశీలించినట్లయితే నిర్గమకాండము 20వ అధ్యాయము 12వ వచనంలో రాయబడింది. చదవండి. నిర్గమకాండము 20వ అధ్యాయము 12వ వచనం. ప్రేమ గురించి దేవుడు ఆది కాండం నుంచి ప్రకటన గ్రంథం వరకు అనేక సందర్భాలలో దేవుడు రాయించాడు. అవన్నీ మన మేలు కోసమే. అవన్నీ మనము పాటించాలని, మనం సరి చేసుకోవాలని, మనం బుద్ధి తెచ్చుకోవాలని, దేవుని యొక్క మార్గంలో నడవాలని, చివరికి దేవుని నిత్య రాజ్యంలో మనం చేరాలంటే ఇవన్నీ పాటించాలని రాయించాడు దేవుడు. హల్లెలూయా. చూడండి, నిర్గమకాండము 20వ అధ్యాయము నీ దేవుడైన యెహోవా నీకు అనుగ్రహించు దేశములో నీవు దీర్ఘాయుష్మంతుడు అగునట్లు నీ తండ్రిని నీ తల్లిని సన్మానించుము. హల్లెలూయా, హల్లెలూయా. ఏ కుమారుడైనా, ఏ కుమార్తె అయినా దీర్ఘాయుష్మంతుడు కావాలంటే చేయవలసిన పని ఏంటో తెలుసా? నీ తండ్రిని నీ తల్లిని నువ్వు సన్మానించుము. హల్లెలూయా. సన్మానించడం అంటే ఈ మధ్యలో చాలా మందికి తెలిసిన విషయం ఏంటంటే, ఒక 100 రూపాయలు పెట్టి ఒక షాల్వా కొనుక్కొచ్చి కప్పి సన్మానించడం అనుకుంటారు. సన్మానించడం అంటే ఈ రోజుల్లో అదే తెలుసు ఎవరికైనా, పెద్దలకైనా చిన్నలకైనా. సన్మానించడం అంటే అది కాదు. నీ తల్లిదండ్రులు చెప్పేటువంటి మాటలను గౌరవించి, నీ తల్లిదండ్రులు చెప్పేటువంటి మాటలను నువ్వు అంగీకరించి, నువ్వు వాళ్ళ యొక్క అడుగు జాడలలో నడవాలి, దేవునిలో ఎదగాలి, దేవుని కోసం నువ్వు వాడబడాలనేటువంటి మాట. హల్లెలూయా. అది ఈ సమాజానికి ఎవరు చెప్పట్లేరు, ఈ సమాజానికి ఎవరు అది నేర్పట్లేరు. సన్మానించమంటే అనుకుంటారు, సన్మానం అనుకుంటున్నారు. ఏదైనా ఒక గొప్ప కార్యం చేసినప్పుడు తనను అప్రిసియేట్ చేసేటటువంటి సన్మానం కాదు ఇది. నీ తల్లిని నువ్వు సన్మానించము, అప్పుడే నువ్వు దీర్ఘాయుష్మంతుడు అవుతావని దేవుని లేఖనం సెలవిస్తున్నది. మనందరికీ తల్లిదండ్రులు ఉన్నారు, పెద్ద వయసు వాళ్ళు ఉన్నారు, చిన్న వయసు వాళ్ళు అందరం ఉన్నాము. మన తల్లిదండ్రులను మనం ఎలా చూసుకోవాలంటే చాలా జాగ్రత్తగా చూసుకోవాలి. ముదిమి వచ్చినప్పుడు అంటే వారిని అంటే ఎలా చూసుకోవాలి? దేవుని వాక్యం రాయబడింది. ఎలా? ఆ వాక్యం కూడా ఉన్నది. చూడండి, ద్వితీయోపదేశ కాండము 5వ అధ్యాయము 16వ వచనంలో రాయబడింది. ద్వితీయోపదేశ కాండము 5వ అధ్యాయము 16వ వచనంలో కూడా ప్రేమ గురించి రాయబడింది. నీ దేవుడైన యెహోవా నీకు అనుగ్రహించు దేశములో నీవు దీర్ఘాయుష్మంతుడు అగునట్లు, నీకు క్షేమం కూడా, దీర్ఘాయుష్మంతుడివే కాదు, క్షేమమగునట్లు దీర్ఘాయుష్ కూడా పొందుకునేటట్లు నీ దేవుడైన యెహోవా నీకు ఆజ్ఞాపించులాగున నీ తల్లిని నీ తండ్రిని సన్మానించుము. ఇందాక కూడా నిర్గమకాండము 20వ అధ్యాయం 12వ వచనంలో కూడా సేమ్ రాయబడింది. కాకపోతే ద్వితీయోపదేశ కాండంలో దేవుడు ఇంకొక మాటను యాడ్ చేశాడు, ఇంకొక మాటని కలిపిండు. నిర్గమకాండంలో ఏం రాయబడిందంటే, నీ తండ్రిని నువ్వు నీ తల్లిని సన్మానించుము, అప్పుడు దీర్ఘాయుష్మంతుడు అవుతావని దేవుని లేఖనం సెలవిచ్చింది నిర్గమకాండంలో. మరి ద్వితీయోపదేశ కాండంలో, నిర్గమకాండంలో రాయబడినటువంటి ఒక మాట కాకుండా ఇంకొక మాట కూడా కలపడం జరిగింది. అదేంటి? నీకు క్షేమము కలిగినట్లు అని కూడా రాయబడింది. హల్లెలూయా. దీర్ఘాయుష్మంతుడు అగునట్లు మరియు నీకు క్షేమం కూడా కలగాలంట. ఎప్పుడు? నీ తల్లిని నువ్వు నీ తండ్రిని సన్మానించినప్పుడు, నీ తల్లిని నీ తండ్రిని నువ్వు సరిగా చూసుకున్నప్పుడు, నీ తల్లిని నీ తండ్రిని నువ్వు సరిగా
వారిని ఆదరణ, ఆలన, పాలన, వారి ముసలితనంలో ఉన్నప్పుడు కానీ ఏ సమయంలోనైనా వారి ఆజ్ఞల ప్రకారం, వారి మాట ప్రకారం మనం జీవించినట్లు మనము అవన్నీ నడుచుకున్నప్పుడు మనం అంటే ఏమవుతామంట? దీర్ఘాయుష్మంతులం అవుతాము. ఇంకేమవుతాము? మనకు క్షేమము కలుగుతుంది. హల్లెలూయా. లోకంలో చాలా మందికి క్షేమం లేదు, దీర్ఘాయుషు లేదు. నిన్నటి దినాన నేను ఈ వాక్యాన్ని ధ్యానిస్తున్నప్పుడు ఇద్దరు వ్యక్తులు నాకు జ్ఞాపకం చేశాడు దేవుడు. ఇద్దరిని మా గ్రామంలోనే, నా తోటి వారే, నాకంటే 1 సంవత్సరం 2 సంవత్సరాల వాళ్ళే వాళ్ళు. ఇద్దరి పేర్లు లింగయ్యలే, ఇద్దరు యాదవ కుటుంబానికి సంబంధించిన వారే, మా గ్రామస్తులే. ఒకటి నాకంటే ఒక సంవత్సరం పెద్దోడు, ఒకటి నాకంటే 1 సంవత్సరం చిన్నోడు. లోకానుసారంగా జీవించి తాగుడుకు బానిసలైపోయి వారి జీవితాలను ఆగం చేసుకొని తల్లిదండ్రులు చెప్పినటువంటి మాటలు కూడా పెడచెవిన పెట్టి చివరికి ఒక 25 సంవత్సరాల మంచి యవ్వన ప్రాయంలో చనిపోయారు. హల్లెలూయా. 30 సంవత్సరాలను కూడా నిండలేదండి. 30 సంవత్సరాల వయసు రాకముందే మంచి యవ్వన ప్రాయంలో ఉన్నటువంటి పిల్లలే తల్లిదండ్రులు చెప్పినటువంటి మాటలు వినక జీవితాన్ని నాగం చేసుకొని తాగుడుకు బానిస అయిపోయి భార్యను, పిల్లని, పిల్లల్ని అందరినీ విచ్చలవిడిగా చేసి వారు చనిపోయారు, నరకానికి వెళ్ళిపోయారు. హల్లెలూయా. అంటే దేవుని మాట ఏమి సెలవిస్తుందంటే, నీవు దీర్ఘాయుష్మంతుడు కావాలంటే, నువ్వు మేలులను పొందుకోవాలంటే నీ తల్లిని, నీ తండ్రిని నువ్వు సన్మానించాలి. నీ తల్లిని, నీ తండ్రిని నువ్వు సరిగా చూసుకోవాలి. వారు చెప్పినటువంటి మాటలను నువ్వు ఆలకించాలి, వినాలి, జాగ్రత్తగా నడుచుకోవాలి, పాపంలో పడిపోకూడదు, సరైన మార్గంలో నడవాలని వారు మార్గనిర్దేశం చేస్తారు. హల్లెలూయా. ఎందుకంటే మనం చిన్నతనం నుంచే మనకు అన్ని తెలియవు. తల్లిదండ్రులే మనకి గురువు. తల్లిదండ్రులు ఎక్కడి నుంచి నేర్చుకున్నారంటే దేవుడు అనుగ్రహిస్తాడు వాళ్ళకి అటువంటి శక్తిని, భక్తిని, అటువంటి మంచి మాటలను. వాళ్ళు దేవుని తెలుసుకున్నారు. అందరూ దేవుని తెలుసుకున్నటువంటి తల్లిదండ్రులు పిల్లల్ని ఎలా నడిపిస్తారంటే దైవిక మార్గంలో నడిపిస్తారు. అన్యులు ఎలా నడిపిస్తారంటే వాళ్ళు అన్యారీతిగా నడుస్తారు. హల్లెలూయా. మనం ప్రభు నమ్ముకున్నటువంటి బిడ్డలముగా, మనం తల్లిదండ్రులముగా మన పిల్లల్ని ఎలా పెంచుతామంటే భక్తి మార్గంలో పెంచాలి. భక్తి మార్గంలో పెంచుతున్నాం. హల్లెలూయా. క్రమం తప్పకుండా ప్రార్థన నేర్పిస్తున్నాం, క్రమం తప్పకుండా మనం భక్తిలో పెంచుతున్నాం. హల్లెలూయా. ప్రతి ఆదివారం కూడా దేవుని సన్నిధానానికి రావడం, ప్రార్థించడం, అవన్నీ మనలో చూసి మన పిల్లలు ఆ రీతిగా నడుచుకుంటారు. హల్లెలూయా. దేవుడు సిలువలో పలికినటువంటి 3వ మాట, ఇదిగో నీ తల్లి, ఇదిగో అమ్మా నీ కుమారుడు అని అప్పగించాడు. అక్కడ మనకి ఏం కనిపిస్తుందంటే మొట్టమొదటిగా ప్రేమ కనిపిస్తుంది. దేవుని ప్రేమ కనిపిస్తుంది మనందరికీ. అక్కడ దేవుని ప్రేమని మరి తెలుసుకున్నటువంటి మనము, మరి దేవుని ప్రేమను తెలుసుకున్న నువ్వు, నేను, మరి అదే ప్రేమని నీ తల్లి పట్ల, నీ తండ్రి పట్ల, నీ పిల్లల పట్ల, నీ సహోదరుని పట్ల, నీ ఇరుగు పొరుగు వారి పట్ల నువ్వు చూపిస్తున్నావా? నువ్వు కలిగి ఉన్నావా అటువంటి ప్రేమని? మరి దేవుని యొక్క ప్రేమను నువ్వు కలిగి ఉంటే మరి నువ్వు కూడా అదే ప్రేమను పంచుతావు కదా. అంటే నువ్వు దేవుని ప్రేమను తెలుసుకున్నావు, చూసినావు, కానీ నువ్వు పంచేటువంటి మనస్సు లేదు నీకు. దేవుణ్ణి నువ్వు తెలుసుకున్నావు, దేవుని యొక్క మాటలను తెలుసుకున్నావు, దేవుని యొక్క గొప్పతనాన్ని తెలుసుకున్నావు, దేవుని యొక్క సర్వం తెలుసుకోగలిగావు, కానీ అది నువ్వు ఆచరించడానికి నీకు సాధ్యం కావట్లేదు. ఎందుకంటే నువ్వు సరైన మారు మనసులో లేవు. ఇక సరైన మారు మనసు నువ్వు కలిగి ఉంటే నువ్వు దేవుని నుంచి పొందుకున్నటువంటి ప్రేమని నువ్వు ఇతరుల పట్ల ప్రేమించేటువంటి మనసు కలిగి ఉంటావు, నువ్వు, నేను, అందరం. హల్లెలూయా. కాబట్టి ఇక్కడ దేవుడు సిలువలో పలికిన 3వ మాట ప్రకారము మనకేమర్థమవుతుందంటే ప్రేమ గుర్తుకు వస్తుంది. హల్లెలూయా. హల్లెలూయా. మరొక మాట కూడా ప్రేమ గురించి దేవుడు చాలా స్పష్టంగా రాయించాడు. చూడండి, సామెతల గ్రంథము 23వ అధ్యాయము 22వ వచనం గ్రహించినట్లయితే, సామెతల గ్రంథము 23వ అధ్యాయము 22వ వచనం, నిన్ను కనిన నీ తండ్రి ఉపదేశమును అంగీకరించుము, నీ తల్లి ముదిమయందు ఆమెను నిర్లక్ష్యము చేయకము. హల్లెలూయా. చూసారా, దేవుడు ఎక్కడ రాయించాడంటే సామెతల గ్రంథములో రాయించాడు. నీ తండ్రి ఉపదేశాన్నంట అంగీకరించాలంట.
నీ తల్లి ముదిమైందంటే ఏంటి? వారు ముసలి ప్రాయంలో ఉన్నప్పుడు వారిని నువ్వు పట్టించుకోవాలి అని అర్థం. కానీ ఇవాళ రేపట్ల ఎంతమంది తల్లిదండ్రులు ముసలివారైపోతే కుమారులు కానీ కుమార్తెలు కానీ పట్టించుకుంటున్నారు? ఎవరు పట్టించుకుంటలేరు, పంచుకుంటున్నారు. ఈ నెల అమ్మా నువ్వు నా దగ్గర, అయ్యా నువ్వు నీ దగ్గర, అందరూ పంచుకుంటున్నారు తల్లిదండ్రులు. ఆ ప్రేమ ఎక్కడ కనిపిస్తలేదు. మనం ఎలా ఉండాలి మరి? క్రీస్తు నమ్ముకున్న బిడ్డలంగా, క్రీస్తు ప్రేమను పొందిన బిడ్డలముగా, క్రీస్తు సిలువలో పలికిన 3వ మాట ప్రకారం ప్రేమ కలిగిన బిడ్డలముగా మనం ఎలా ఉండాలి ఈ సమాజానికంటే, మన తల్లిదండ్రుల పట్ల మనము ఎలా ఉండాలి? ముదిమి యందు మనము వారిని ప్రేమించాలంట. వారిని జాగ్రత్తగా చూసుకునేటువంటి బాధ్యత మనది. యేసు ప్రభువు ఇంకొక కొన్ని క్షణాలలో చనిపోవడానికి సిద్ధంగా ఉన్నాడు. కానీ తన తల్లి బాధ్యతను ఎవరికి అప్పగించాడు? తన శిష్యునికి అప్పగించాడు. యోహాను అనే శిష్యునికి తన తల్లి యొక్క బాధ్యతను అప్పగించాడు. హల్లెలూయా. కానీ ఆయన మరణ స్థితిలో ఉండి కూడా, ఆయన మరణ వేదన పొందుతూ కూడా ఆయన ఎటువంటి స్థితిలో ఉన్నాడో మనం గ్రహిస్తున్నాము. హల్లెలూయా. మరణ స్థితిలో ఉండి ఆయన ముళ్ళు కిరీటం పెట్టబడి మేకులతో కొట్టబడి ఆయన మధ్య ఆకాశములో అంటే భూమికి పైన మధ్యన ఒక చెక్కకి వేలాడుతున్నాడు ఆయన. హల్లెలూయా. ఎక్కడ వేలాడుతున్నాడు ఆయన? చెక్కకు వేలాడుతున్నాడు. క్రాస్. మరి ఎలా ఉంటుందంటే ఆ మరణ వేదన మనం భరించలేము. చిన్న ముళ్ళు గుచ్చుకుంటేనే మనం భరించలేము. అటువంటి మరణ వేదన స్థితిలో ఉన్న ఆయన తన తల్లి గురించి, తన శిష్యునికి బాధ్యత గురించి, బంధం గురించి, ప్రేమ గురించి ఆయన ఆలోచిస్తున్నాడంటే ఆయన గొప్పతనం మనం అర్థం చేసుకోవచ్చు. హల్లెలూయా, హల్లెలూయా. కాబట్టి దేవుని ప్రేమ ఎలాంటిదంటే చాలా అనిర్వచనీయం అంటారు. దేవుని ప్రేమ అనిర్వచనీయం అంటే వివరించలేనిది. దేవుని ప్రేమ ఎలాంటిదంటే గిని అని మనం చెప్పలేనిది, ఇంత అని మనం చెప్పలేనిది. ఆయన ప్రేమ అశాంతం. ఆయన ప్రేమ ఆయనకు అంతం లేనిది. ఆయన యొక్క ప్రేమ అంతం లేనిది. ప్రేమ యేసు ప్రేమ, ప్రేమ కల్వరి ప్రేమ, ప్రేమ యేసు ప్రేమ, ప్రేమ కల్వరి ప్రేమ. ప్రేమ లేని నన్ను ప్రేమిస్తున్నావా, నిజమైన నన్ను బ్రతికిస్తున్నావా. ప్రేమ లేని నన్ను ప్రేమిస్తున్నావా, నిజమైన నన్ను బ్రతికిస్తున్నావా. నన్ను ప్రేమిస్తున్నావా, నన్ను ప్రేమిస్తున్నావా. ప్రేమ లేని నన్ను ప్రేమిస్తున్నావా, నిజమైన నన్ను బ్రతికిస్తున్నావా. ప్రేమ యేసు ప్రేమ, ప్రేమ కల్వరి ప్రేమ, ప్రేమ యేసు ప్రేమ, ప్రేమ కల్వరి ప్రేమ. దేవుడు ప్రేమమయుడైన, అందుకే చివరి క్షణాలలో ఉన్నా కూడా తన తల్లిని మరవలేదు. తన తల్లి బాధ్యతను, బంధాన్ని మరవలేదని. అందుకే తన ప్రియమైన యోహాను అనే శిష్యునికి తల్లి బాధ్యతను అప్పగించాడు. తల్లి బాధ్యతని అప్పగించాడని. హల్లెలూయా. ప్రేమ, బాధ్యత, బంధం, ఈ 3 అంశాలు మనకు కనిపిస్తున్నాయి. హల్లెలూయా. మరొక వాక్యం చూద్దాం. సామెతలు 23:25 వచనం.
సామెతలు 23వ అధ్యాయము 25వ వచనం గ్రహించినట్లయితే దేవుడు ప్రేమ గురించి మరొక చక్కని మాటను మనతో మాట్లాడుతున్నాడు. నీ తల్లిదండ్రులను నీవు సంతోష పెట్టవలెను. నిన్ను కనిన తల్లిని ఆనందపరచవలెను. హల్లెలూయా. చూశారా, నీ తల్లిని సంతోష పెట్టాలి, నీ తల్లిని ఆనందపరచాలని దేవుని లేఖనం సెలవిస్తున్నది. మరి ప్రభువును నమ్ముకున్న బిడ్డలంగా మనము ఈ వాక్యానికి లోబడి జీవించాలి. మన తల్లిదండ్రులని ప్రేమించాలి, వారిని సంతోష పెట్టాలి. హల్లెలూయా. మరి చివరి క్షణాలలో ఉన్నటువంటి యేసు ప్రభు కూడా తన తల్లిని ప్రేమించాడు. చివరి క్షణాలలో ఉన్నటువంటి యేసు ప్రభు మరణ వేదనలో ఉండి కూడా ఆయన ఏం చేస్తున్నాడు? తల్లి బాధ్యతని గుర్తెరిగాడు. నేను పోయిన తర్వాత నా తల్లి పరిస్థితి ఏంటి, నా తల్లిని ఎవరు సాకుతారు, ముసలి ప్రాయంలో ఉన్నటువంటి నా తల్లిని ఎవరు చూసుకుంటారు? హల్లెలూయా, హల్లెలూయా. కాబట్టి ఈ వాక్యము మనల్ని హెచ్చరిస్తున్నది. ఈ వాక్యము మనల్ని సరిచేయాలి. దేవుని వాక్యము రెండంచుల వాడి అయినా ఖడ్గము వంటిది. కాబట్టి మన జీవితాలని ప్రతి వాక్యంతో కూడా మనం సరి చూసుకోవాలి. హల్లెలూయా. క్రైస్తవ జీవితం అంటేనే మనము అద్దం ముందు నిలబడితే మన మొహం ఎలా కనిపిస్తుందో వాక్యము ముందు కూర్చున్నప్పుడు కూడా మన జీవితం కనిపిస్తుంది. హల్లెలూయా. మన జీవితాన్ని సరి చేసుకోవచ్చు. అద్దం ముందు నిలబడగానే నీ మొహాన్ని ఏ రీతిగా నువ్వు అందంగా ఆకర్షణీయంగా తయారు చేసుకుంటావో వాక్యం ముందు నిలబడ్డప్పుడు కూడా నీ జీవితాన్ని ఆ రీతిగా సరి చేసుకోవాలి. హల్లెలూయా. అలాగూ సరి చేసుకునే జీవితాలను దేవుడు మనకు అనుగ్రహించును గాక. ఆమేన్. చూడండి ఇంకొక మాట, సామెతల గ్రంథము 20:20. సామెతల గ్రంథము 20:20. తన తల్లినైనను తన తండ్రినైనను దూషించు వానికి దీపము తారు చీకటిలో ఆరిపోవును. హల్లెలూయా. ఇది హెచ్చరిక లాంటిది. నీ తల్లినైనా నీ తండ్రినైనా నువ్వేం చేస్తాంట? ఏం చేస్తే? దూషిస్తే అంట. దూషణ కాదు. ఎన్నప్పుడు మనం సమాజంలో చూసినట్లయితే తల్లిదండ్రులను కొడుతున్నారు, దూషించడం కాదు. ఆ స్థాయి చేరిపోయి చాలామంది తల్లిదండ్రులను దూషిస్తున్నారు, కొడుతున్నారు, తిడుతున్నారు, అనాదరణ చేస్తున్నారు, ఇంట్లో నుంచి బయటికి ఎంటేస్తున్నారు. రకరకాలుగా మనం సమాజంలో చూస్తున్నాం. కానీ దేవుని లేఖనం సెలవిస్తుంది ఏమని? నీ తల్లినైనా నీ తండ్రినైనా నువ్వు దూషిస్తే చాలు, నీ దీపం అంట ఏమవుతుందట? కారు చీకటిలో ఆరిపోతుంది. హల్లెలూయా. నీ దీపం అంటే ఏంటిది? నీ ఆత్మ, నీ జీవితం. కాబట్టి దేవుని లేఖనము, దేవుని మాట హెచ్చరిస్తుంది. కాబట్టి మనం భయభక్తులు కలిగి దేవుని మాటకు లోబడి జీవించాలి. తల్లిదండ్రులను గౌరవించాలి, తల్లిదండ్రులను సన్మానించాలి, తల్లిదండ్రులను దూషించకూడదు. అటువంటి ప్రేమ కలిగి ఉండాలి మనం. హల్లెలూయా. యేసు 3వ మాట, సిలువలో పలికినటువంటి 3వ మాట ప్రకారం మనం ఏం కలిగి ఉండాలి? ప్రేమ కలిగి ఉండాలి. ఇంకోటి ఏం కలిగి ఉండాలి? బాధ్యత. తల్లిదండ్రులను సన్మానించిందంటే, తల్లిదండ్రులను సన్మానించండి అని దేవుని లేఖనం ఎందుకు చెప్తుంది? అలా నువ్వు చేస్తున్నట్లయితే నువ్వు బాధ్యత కలిగిన వ్యక్తివి. హల్లెలూయా. నీ తల్లిదండ్రుల పట్ల నువ్వు అటువంటి అభిప్రాయం కలిగి ఉన్నావు, అలా చూసుకుంటున్నావు అంటే నీకేమున్నట్టు? బాధ్యత ఉన్నట్టు తల్లిదండ్రుల పట్ల. హల్లెలూయా. 3వది బంధం. ప్రేమ అయిపోయింది, బాధ్యత అయిపోయింది, బంధం. ఏ బంధం ఇది? ఏ బంధం అంటే ఇది మాటల్లో చెప్పలేని బంధం. ఎందుకంటే దేవుడు మొట్టమొదటి ఆదామును సృష్టించినప్పుడు దేవుడంట ఆదాము యొక్క నాసికారంధ్రములో తన ఆత్మను ఊదగా ఆదాము జీవాత్మ ఆయన అని రాయబడింది. హల్లెలూయా. జీవాత్మ అయిండు. ఎలా జీవాత్మ అయిండు ఆదాము? దేవుడు తన ఆత్మని ఆదాము యొక్క నాసికారంధ్రంలో ఊదిండు కాబట్టి ఆయన జీవాత్మ అయిండు. నువ్వు జీవాత్మ అయినావు, నేను కూడా జీవాత్మనయ్యాను. హల్లెలూయా. కాబట్టి మన నాసికారంధ్రంలో ఊదబడినటువంటి ఆ ఆత్మ ఎవరిది? ప్రభువుది. హల్లెలూయా. కాబట్టి ఈ ఆత్మ అంట కారు చీకటిలో పోకూడదు, కారు చీకటిలో ఆగమైపోకూడదు. ఈ ఆత్మ మరలా ప్రభు దగ్గరికి చేరాలంటే నువ్వు ఎలా ఉండాలంటే దేవునికి భయభక్తులు కలిగి జీవించాలి.
తల్లిదండ్రులను సన్మానించాలి, తల్లిదండ్రుల ఆజ్ఞ ప్రకారం జీవించాలి, దేవునికి లోబడి జీవించాలి. హల్లెలూయా. అదేవిధంగా సామెతల గ్రంథము 20వ అధ్యాయం 20వ వచనంలో కూడా రాయబడింది. ఏమని? నీ తల్లిదండ్రులను నువ్వు దూషిస్తే కారు చీకటిలో నీ దీపం ఆరిపోతుందని. హల్లెలూయా. అంటే నీ ఆత్మ నరకానికి వెళ్తుంది అని అర్థం. కాబట్టి మనం అందరం జ్ఞాపకం చేసుకోవాలి ఈ మాటలన్నీ కూడా. ఇవన్నీ పాత నిబంధన గ్రంథంలో రాయబడినటువంటి మాటలు మీకు జ్ఞాపకం చేస్తున్నాను ప్రేమ గురించి. ఎందుకంటే దేవుడు సిలువలో 3వ మాటలో ఉన్నటువంటి అంతరార్థము ప్రేమ గురించి ఈ మాటలన్నీ మనల్ని జ్ఞాపకం చేస్తున్నాయి. హల్లెలూయా, హల్లెలూయా. మరి దేవుడు సిలువ మీద పలికినటువంటి తల్లిని గురించే మరి మాట్లాడినాడా, లేకపోతే సమాజంలో ఉన్న వారందరూ కూడా నా తల్లి, నా తండ్రి, నా సహోదరులు అనేటువంటి దేవుడు భావన కలిగి ఉన్నాడా అని చాలామందికి అనిపించవచ్చు. ఒక ఉదాహరణ చూపిస్తాను మీకు. ఈ యోహాను సువార్త 4వ అధ్యాయము 21వ వచనాన్ని గ్రహించినట్లయితే, దేవుడు సమాజంలో సేవ చేస్తున్నప్పుడు అందరిని కూడా ఎలా సంబోధించాడంటే అమ్మా అని సంబోధించాడు. ఎలా సంబోధించాడు? అమ్మా అని సంబోధించాడు, తల్లి అని సంబోధించాడు దేవుడు ప్రతి స్త్రీని కూడా. హల్లెలూయా, హల్లెలూయా. తన తల్లినే తల్లి అని సంబోధించినటువంటి ప్రేమ ఉన్న వ్యక్తి కాదైనా ప్రతి ఒక్కరిని కూడా తన తల్లిలో చూశాడు. హల్లెలూయా. ప్రతి ఒక్కరిలో కూడా తన తల్లిని చూశాడు. తన తల్లిని మాత్రమే ఇదిగో నీ తల్లి, ఇదిగో నీ కుమారుడమ్మ అని బాధ్యతను అప్పగించినటువంటి వాడు కాదాయన. ఆ 3.5 సంవత్సరాలలో సేవ చేస్తున్నప్పుడు ఆయన వేరే వాళ్ళను కూడా, వచ్చినటువంటి వారిని కూడా అమ్మా అని పలకరించాడు. చూడండి, యోహాను సువార్త 4వ అధ్యాయం 21వ వచనంలో రాయబడింది, అమ్మా అమ్మా ఒక కాలము వచ్చుచున్నది, ఒక కాలం వచ్చుచున్నది, ఆ కాలమందు ఈ పర్వతము మీదనైనను యెరూషలేములోనైనను మీరు తండ్రిని ఆరాధింపరు. చూశారా? వచ్చినటువంటి స్త్రీలతో దేవుడు మాట్లాడుతున్నాడు. ఏమని? అమ్మా అని సంబోధిస్తున్నాడు. అంటే ఓన్లీ మరియనే ఆయన తల్లి అని పిలిచాడా, లేకపోతే ఈ భూమి మీద ఉన్నటువంటి ప్రతి స్త్రీని కూడా తల్లిలాగా భావించాడా? అవును, ఆయన ప్రతి స్త్రీని కూడా తల్లిలానే భావించాడు. మరియ ఒక్కతే తన తల్లి కాదు, అందరినీ కూడా తన తల్లిలాగా భావించాడు. ఆ విధంగా ప్రేమించాడు ఆయన. అటువంటి ప్రేమను చూపించాడు. మరి ఇటువంటి ప్రేమను చూపించినటువంటి దేవుని మాటలు విన్న మనము, మరి అటువంటి ప్రేమను రుచి చూస్తున్న మనము, మరి మన తల్లిదండ్రుల పట్ల, మన ఇరుగు పరివారి పట్ల, మన పరిచయస్తుల పట్ల మనం ఎందుకు ఆ ప్రేమను చూపించలేకపోతున్నాం? ఎందుకు మనం ఆ ప్రేమను కనపరచలేకపోతున్నాం ఈ లోకానికి? దేవుని ప్రేమను కలిగినటువంటి మనము, మరి అదే దేవుని ప్రేమను మరి ఈ లోకానికి మనం చూపించడానికే కదా ఆయన మనల్ని ఎన్నుకున్నది, ఆయనను మన తన కుమారునిగా, కుమార్తెలుగా చేసుకున్నది. హల్లెలూయా. మనం జ్ఞాపకం చేసుకోవాలి, మన స్థితిని జ్ఞాపకం చేసుకోవాలి, దేవుడు చూపినటువంటి ప్రేమని జ్ఞాపకం చేసుకోవాలి, కల్వరి శిలువలో ఆయన కారుస్తున్నటువంటి రక్తాన్ని జ్ఞాపకం చేసుకోవాలి. అప్పుడే మనలో ఉన్నటువంటి ప్రేమను వేరే వారికి చూపించగలుగుతాం. ఎప్పుడైతే మనం దేవుని ప్రేమను పొందుకున్నామో ఆ ప్రేమను నలుగురికి పంచకపోతే అది ప్రేమ కాదు, నటన మాత్రమే. హల్లెలూయా, హల్లెలూయా. ఇంకొక మాట మనం గ్రహించినట్లయితే, దేవుడు సిలువలో వేలాడుతూ కూడా తన శిష్యునికి తల్లిని ఎందుకు అప్పగించాడు? ఆమెకు యోసేపుతో వివాహమైంది. యేసు ప్రభు పుట్టిన తర్వాత తనకు కుమారులు, కుమార్తెలు కూడా పుట్టిరు. మరి వాళ్ళందరూ ఉన్నారు కదా, మరి ఎందుకు ఈ మరియను ఒంటరైపోయింది? మరియ చూడండి, మత్తయి సువార్త 12వ అధ్యాయం 48వ వచనంలో రాయబడింది. ఎందుకు మరియ ఒంటరిగా అయిపోయిందో మనం ఇప్పుడు తెలుసుకోబోతున్నాం, ధ్యానించబోతున్నాం. యేసు ప్రభువు తెలుసు, ఆయనకి సమస్తము తెలుసు ఆయనకి. మత్తయి సువార్త 12వ అధ్యాయం 48వ వచనంలో రాయబడింది, అందుకు ఆయన తనతో ఈ సంగతి చెప్పిన వారిని చూచి నా తల్లి ఎవరు, నా సహోదరుడు ఎవరు అని చెప్పి చూడండి. హల్లెలూయా, హల్లెలూయా.
నా తల్లి ఎవరు, నా తండ్రి ఎవరని సొంత తల్లి ముందే అన్నాడండి యేసు ప్రభు. సొంత తల్లి ముందే అన్నాడు. ఈ మాట వినగానే అందరికీ ఏమనిపిస్తుంది అంటే ఈయనకు తల్లి పట్ల గౌరవం లేదు, ఈయనకు తల్లి పట్ల ప్రేమ లేదనుకుంటారు. కానీ అక్కడ సందర్భం వేరండి, అక్కడ రాయబడినటువంటి విధానం వేరు. దేవుడు ప్రేమమయుడు. ఆయన ఈ లోకానికి వచ్చిందే నీ కోసం నా కోసం ప్రాణం పెట్టడానికి వచ్చిండు ఆయన. మరి పరిశుద్ధాత్మ ద్వారా గర్భం ధరించి తన పుట్టుకకు కారణమైనటువంటి మరియ తల్లిని ఎందుకు దూరం చేసుకుంటాడు ఆయన? హల్లెలూయా, హల్లెలూయా. ఎందుకన్నాడంటే యోహాను సువార్త 7వ అధ్యాయము 1వ వచనం నుంచి మనం గ్రహించినట్లయితే, నా తల్లి ఎవరు, నా తండ్రి ఎవరు అని సొంత తల్లి ముందే, సొంత కుటుంబీకులతోనే ఆయన ఎందుకన్నాడంటే ఆయన బాధ ఇప్పుడు తెలుసు. చూడండి, యోహాను సువార్త 7వ అధ్యాయం 1వ వచనం చూడండి. అటు తర్వాత చూడండి, ఎవరు ఆయనను చంప వెతుకుతున్నారంట? యూదులు ఆయనను చంప వెతికినందున యేసు యూదయలో సంచరించనొల్లక గలిలయలో సంచరించుచుండాడు. చాలా జాగ్రత్తగా వినాలి ఈ పాయింట్. ఆయన ఎక్కడున్నాడు ఇప్పుడు ప్రస్తుతానికి? యూదయలో సంచరించనొల్లక. ఎందుకు? ఆయనను చంపడానికి సిద్ధంగా ఉన్నారు అందరూ. కాబట్టి ఆయన ఎక్కడికి వెళ్ళిండు? గలిలయకి వెళ్ళిండు. చాలా జాగ్రత్తగా వినాలి. ఆయనను చంపడానికి యూదులు సిద్ధంగా ఉన్నారు. కానీ ఆయన అది ఎరిగి ఆయన ఏం చేశాడంటే గలిలయకి వెళ్ళాడు. నెక్స్ట్ వచనం చూడండి. యూదుల పర్ణశాలల పండుగ సమీపించను కనుక ఆయన సహోదరులు ఆయనను చూచి, చూడండి ఇక్కడ చూడండి, ఆయన సహోదరులు అని రాయబడింది ఇక్కడ. ఆయన సహోదరులు అంటే ఎవరు? మరియమ్మకి పుట్టినటువంటి కుమారులు, కుమార్తెలు. అంటే యేసు ప్రభు తర్వాత పుట్టినవారు. యేసు ప్రభువు పరిశుద్ధాత్మ ద్వారా ఆయన పుట్టిండు. కానీ మరియకు తర్వాత పుట్టినటువంటి సంతానం ఎవరంటే యోసేపు ద్వారా కలిగినటువంటి సంతానం. ఆయన సహోదరులు. ఇప్పుడు చదవండి, ఆయనను చూచి నీవు చేయుచున్న క్రియలు నీ శిష్యులను చూచినట్లు ఈ స్థలము విడిచి, చూడండి, యూదయకు వెళ్ళుము అని ఎవరు చెప్తున్నారు? యేసు ప్రభుకు నువ్వు యూదయకు వెళ్ళు అని ఎవరు చెప్తున్నారు ఇక్కడ? సహోదరులు. మరి యూదలో ఏం జరగబోతుందని దేవునికి తెలుసు, ఆయనను చంపబోతున్నారని తెలుసు. మరి సహోదరులు ఏం చెప్తున్నారు? నువ్వు గలిలయ కాదు యూదయకు వెళ్ళుము అంటున్నారు. హల్లెలూయా. గ్రహించారా? తన సొంత సహోదరులే తనను చంపడానికి ప్రయత్నిస్తున్నారు యేసు ప్రభుని. హల్లెలూయా. తన సొంత సహోదరులే యేసు ప్రభుని అప్పగించాలనో యేసు ప్రభును చంపాలనో ప్రయత్నిస్తున్నారు. ఎందుకంటే ఇప్పుడు యోహాను సువార్త 7వ అధ్యాయం 1వ వచనం నుంచి మనం చదివినట్లయితే ఏం గ్రహించాం మనం అంటే, యూదయలో ఆయనను చంపాలని ప్రయత్నిస్తున్నారు కాబట్టి ఆయన గలిలయకు వెళ్ళిండు ప్రచారానికి. కానీ సొంత సహోదరులు ఏమంటారో తెలుసా? నువ్వు యూదయకు వెళ్ళు అంటున్నారు. అంటే సొంత సహోదరులకు ఎటువంటి ఆలోచన ఉందంటే యేసు ప్రభు అంటే ఇష్టం లేదు, యేసు అంటే ఇష్టం లేదు, ఆయన చేసేటువంటి కార్యాలంటే ఇష్టం లేదు, ఆయన చేసేటువంటి మహత్కార్యాలు, ఆయన చెప్పేటువంటి బోధనలు అంటే వాళ్ళకి ఇష్టం లేదు. కాబట్టి ఆయనను చంపాలని చూస్తున్నారు. హల్లెలూయా. 2వ వచనం 3వ వచనం. ఏడవ అధ్యాయం యోహాను సువార్త 7వ అధ్యాయము 2వ వచనం 3వ వచనం. యూదుల సమీపించను గనుక ఆయన సహోదరులు ఆయనను చూచి నీవు చేయుచున్న క్రియలు నీ శిష్యులను చూచినట్లు ఈ స్థలాన్ని విడిచి యూదయకు వెళ్ళమని సొంత సహోదరులే ఆయనను చంపించాలని చూస్తున్నారు. హల్లెలూయా. యేసు ప్రభువుని యూదయకు పంపించి ఆయనను చంపించాలి ఎట్లా? వాళ్ళందరూ ప్లాన్తో ఉన్నారు చంపాలని. కాబట్టి ఈయన ఇక్కడి నుంచి కాదు, నీ సొంత శిష్యులు చూచినట్లు నువ్వు యూదయకు వెళ్ళమని సొంత సహోదరులే చంపడానికి ప్లాన్ చేస్తున్నారు యేసు ప్రభు.
అంటే మరియమాత, మరియమ్మ అంటే గౌరవం లేదు వారికి, సొంత తల్లి అయినా యేసు ప్రభు అంటే గౌరవం లేదు అని ఈ విషయాన్ని బట్టి మనకు అర్థమవుతున్నది. అర్థమవుతుందా లేదా? యేసు ప్రభును చంపడానికి వాళ్ళు ప్రయత్నం చేస్తున్నారు. మీరు గలిలయ కాదు యూదేకెళ్ళం అంటున్నారంటే అర్థం ఏంటి అంటే యేసు ప్రభు అంటే ఇష్టం లేదు, యేసు ప్రభు అంటే మర్యాద లేదు, గౌరవం లేదు, తన సొంత అన్నగా వారు భావించట్లేదని మనకు అర్థమవుతున్నది. అంటే దీన్ని బట్టి ఏమర్థమవుతుంది? తన తల్లి కూడా చూసుకుంటలేరు వాళ్ళు. యేసు ప్రభుని దూషిస్తున్న వాళ్ళు, చంపాలని ప్రయత్నిస్తున్న వాళ్ళు సొంత మరియ తల్లిని కూడా వాళ్ళు దూరం పెట్టిన వాళ్ళే కదా. హల్లెలూయా, హల్లెలూయా. 5వ వచనం చూడండి, మళ్ళీ ఒకసారి చూడండి. ఆయన సహోదరుల గురించే రాయబడింది. ఆయన సహోదరుడైనను. ఇప్పుడు క్లియర్ అయిందా? ఆయన ఎందుకు విశ్వాసం ఉంచలేదంట. ఎవరు? ఆయన సహోదరుడైనను. చాలా క్లియర్గా రాయబడింది. ఆయన సొంత సహోదరుడైనను ఆయన ఎందుకు విశ్వాసం ఉంచలేదు. అందుకే ఆయనను చంపడానికి సిద్ధంగా ఉన్నటువంటి యూదయకు వెళ్ళుము అని ఆయనను బలవంత పెడుతున్నారు. హల్లెలూయా. కానీ ఆయనకు తెలుసు ఎప్పుడు ఎక్కడ బోధించాలో, ఎక్కడ ఆత్మలను రక్షించాలో, ఎక్కడ సువార్త ప్రకటించాలో ఆయనకు తెలుసు. అందుకే గలిలయకు వెళ్ళాడు. కానీ గలిలయకు వెళ్ళినా కూడా సొంత సహోదరులు ఏమంటున్నారు? ప్లాన్ చేశారు. ఏమని? యూదయకి నేను ఎట్లన్నా తొందరగా పంపించాలి, అక్కడ వాళ్ళు సిద్ధంగా ఉన్నారు, వాళ్ళు అక్కడ పట్టుకొని చంపేయాలని. హల్లెలూయా, హల్లెలూయా. అదే యోహాను సువార్త 7వ అధ్యాయం 10వ వచనం చూడండి. అయితే ఆయన సహోదరులు, మళ్ళీ చూడండి, మళ్ళీ ఆయన సహోదరుల గురించే. ఆయన సహోదరులు పండుగకు వెళ్ళిపోయిన తర్వాత ఆయన కూడా బహిరంగంగా వెళ్ళక రహస్యంగా వెళ్ళాడు. హల్లెలూయా. పర్ణశాల పండుగ జరుగుతుందండి. యేసు ప్రభును చంపుతారనేటువంటి భయంతోనే ఆయన ఏం చేశాడంట? బహిరంగంగా వెళ్ళలేదంట. ఎలా వెళ్ళాడు? రహస్యంగా వెళ్ళాడు. చూసారా? సొంత తమ్ముళ్ళే అందరూ. యేసు ప్రభు పెద్దవాడు, వాళ్ళే ఈయనను అప్పగించాలని, వీళ్ళని చంపాలని, ఈయనను చంపాలని అంత ప్లాన్ చేస్తున్నారు. వాళ్ళకి ఇష్టం లేదు యేసు ప్రభు అంటే. కానీ ఆయన వచ్చింది లోకానికి ఎందుకు? ప్రతి మానవుని శాపాని కోసం, ప్రతి మానవుని యొక్క పాపం కోసం ఆయన మరణించడానికి సిద్ధపడే వచ్చాడు. హల్లెలూయా. కానీ వారికి తెలియదు, పరిశుద్ధాత్మ అనుగ్రహం చేత ఆయన పుట్టినటువంటి వాడు, కారణ జన్ముడు. ఆయన ఈ లోకాన్ని రక్షించడానికి వచ్చినటువంటి వాని పట్టనే సొంత సహోదరులు ఏం చేస్తున్నారు? కుట్ర పన్నుతున్నారు. హల్లెలూయా. 11వ వచనం చూడండి. పండుగలో యూదులు ఆయన ఎక్కడనని ఆయనను వెతుకు. చూశారా? రహస్యంగా వెళ్ళిండు, ఎవరికి కనిపించకుండా. యూదులు అక్కడ ఏం చేస్తున్నారంటే ఈయన కోసం వెతుకుతున్నారంట, పట్టుకొని చంపడానికి. ఆ విషయం సొంత సహోదరులకు తెలుసు. అయినా ఆయనను అప్పగించాలని, ఆయనను చంపేయాలని సిద్ధంగా ఉన్నారు వాళ్ళంతా, మరియకు పుట్టినటువంటి కుమారులందరూ. అందుకే మరియ దూరం అయిపోయింది అందరికీ. అందుకే యేసు ప్రభు అందరికీ దూరం అయిపోయాడు. అందుకే దేవుడు 3వ మాటగా తన తల్లి యొక్క బాధ్యతను శిష్యునికి అప్పగించాడు. సొంత కుమారులు, సొంత కుమార్తెలు ఉన్న తర్వాత సొంత తల్లిని వేరే శిష్యునికి అప్పగించాల్సినటువంటి కర్మ ఏంటి మరి అంటే, తన సొంత కుమారులు కుమార్తెలే యేసు ప్రభు అంటే ఈమెకు ప్రేమ కాబట్టి వాళ్ళందరికీ దూరం అయిపోయింది. హల్లెలూయా. సొంత సహోదరులే యేసు ప్రభువును చంపడానికి సిద్ధపడ్డారు. సొంత సహోదరులే అప్పగించడానికి ఆయనను గలిలయ నుంచి యూదయకు వెళ్ళమని వాళ్ళు ప్రేరేపిస్తున్నారు. కాబట్టి మరియ దూరం అయిపోయింది, మరియ ఒంటరి అయిపోయింది. తల్లి బాధను చూడలేకపోతున్నాడు. 3.5 సంవత్సరాల సేవ, అపారమైనటువంటి సేవ ఉన్నది. అందరూ ఎప్పుడు శిక్షించాలని, ఎప్పుడు బాధ పెట్టాలని, ఎప్పుడు చంపాలని ప్రయత్నాలు చేస్తున్నారు. తల్లి పరిస్థితి ఇలా ఉంది. అప్పుడు మొట్టమొదటిసారిగా పారిపోయిన వ్యక్తి ఎవరంటే యోహాను, శిష్యులలో. కానీ మరల మొట్టమొదటిగా వచ్చినటువంటి వ్యక్తి కూడా యోహానే. ఆ యోహానుకు తన ప్రియమైన శిష్యునికి తన తల్లి బాధ్యత అప్పగించాడు. అమ్మా, సిలువలో ఉండి కూడా బాధపడుతూ, రోధిస్తూ, బాధిస్తూ, రక్తం కారుతూ, ఇంకా కొన్ని క్షణాలలో చనిపోతున్న
తన దీన స్థితిలో ఉండి కూడా తల్లి యొక్క బాధ్యతని శిష్యునికి అప్పగించాడు. హల్లెలూయా. మనం బైబిల్ గ్రంథంలో మనం గమనించినట్లయితే శిష్యులని తయారు చేసినటువంటి విధానం కూడా మనం గమనించవచ్చు. ఎవరు? మోషే యెహోషువను తయారు చేశాడు. యెహోషువ కాలేబును తయారు చేశాడు శిష్యుని. హల్లెలూయా. అదే విధముగా పౌలు తిమోతిని, తిమోతి తీతును, తీతు ఫిలెమోను, ఈ రీతిగా శిష్యులను ఒక బంధాన్ని తయారు చేశాడు ఆయన బాధ్యతగా. హల్లెలూయా. అందుకే శిష్యునికి తన తల్లి బాధ్యతను అప్పగించాడు. హల్లెలూయా, హల్లెలూయా. అందుకే దేవుని లేఖనం ఏమైనా సెలవిస్తుందంటే ఆయనను పట్టించడానికి మరొక కారణం కూడా చూపిస్తాను మీకు. సొంత సహోదరులే ఆయనను పట్టించడానికి, ఆయనను చంపడానికి మరొక దగ్గర కూడా దేవుడు రాయించాడు. చూడండి, మార్కు సువార్త 3వ అధ్యాయము, మార్కు సువార్త 3వ అధ్యాయము 20వ వచనం. ఆయన ఇంటిలో ఎవరు వినాలమ్మ, చాలా జాగ్రత్త. ఇక్కడ చూడాలి, అందరూ కింది చూస్తున్నారు, ఎక్కడెక్కడ చూస్తున్నారు. ఆయన ఇంటిలోనికి వచ్చినప్పుడు అంట, ఎవరైన? యేసు ప్రభు. జనులు మరలా గుంపులు కూడా వచ్చి కనుక భోజనం చేయుటకైనను వారికి వీలు లేకపోయాను. ఆయన ఇంటివారు సంగతి విని ఆయన చాలా జాగ్రత్తగా వినండి, ఏముందంట? ఆయన మతి చెలించింది అని చెప్పి. ఎవరు? సొంత సహోదరులే. ఎవరికి మతి చెలించిందంట? యేసు ప్రభుకు. ఎవరికి మతి భ్రమించిందంట? యేసు ప్రభుకు. ఎవరు చెప్తున్నారు? సొంత సహోదరులే. అంటే దీన్ని బట్టి ఏమర్థమైంది మనకి? తన సొంత సహోదరులకే యేసు అంటే ఇష్టం లేదు. అందుకే మరి అంటే కూడా వారికి ఇష్టం లేదు. కాబట్టి మరియను దూరం చేశారు, యేసు ప్రభు దూరం అయిపోతున్నాడు ఆయన దేవుని చిత్త ప్రకారం. హల్లెలూయా. తల్లిదండ్రులను చూసుకోవలసినటువంటి కుమారులు కుమార్తెలు దూరం చేసుకుంటున్నారు. ఇక్కడ మరియ కూడా దూరం అయిపోయింది. ఎందుకంటే యేసు మీద ఉన్నటువంటి అవిశ్వాసం వలన సొంత తల్లిని మరియను కూడా సొంత కుమారులు కుమార్తెలు దూరం చేసుకున్నారు. కాబట్టి ఆమె ఒంటరైపోయింది. తన బాధను చూడలేకపోతున్నాడు. తనకు తెలిసిపోయింది, నా తల్లి ఒంటరైపోయింది అనేటువంటి బాధ కూడా తన మనసులో ఉన్నది, యేసు ప్రభు మనసులో. కాబట్టి శిలువ మీద నుంచి రక్తం గారుతున్నా, కొట్టబడుతున్న శరీరము దుండినటువంటి స్థితిలో ఉన్నా కూడా తన తల్లిని జ్ఞాపకం చేసుకుంటున్నాడు, తన శిష్యుని జ్ఞాపకం చేసుకుంటున్నాడు, తన తల్లిని తన యొక్క శిష్యుని యొక్క చేతిలో పెడుతున్నాడు. హల్లెలూయా. మరణ వేదనలో ఉండి కూడా వేరే వారి గురించి పట్టించుకోవాల్సినటువంటి స్థితి అనేది. హల్లెలూయా. మనం మంచిగా ఉన్నప్పుడే ఎవరిని పట్టించుకోలేము. మనం మంచిగా ఉన్నప్పుడే ఎవరిని పట్టించుకోము. మరి నువ్వు ఆపదలో ఉన్నప్పుడు ఇంకా వేరే వాళ్ళని పట్టించుకుంటావా? ఎవరైనా పట్టించుకుంటారా? మరి యేసు ప్రభు ఏ స్థితిలో ఉన్నాడు? మరణ పంచులో ఉన్నాడు. ఇంకా కొన్ని క్షణాలలో మరణించేటువంటి స్థితి. శరీరం ఎలా ఉంది? కొట్టబడింది, దున్నబడింది, ముళ్ళ కిరీటం పెట్టబడింది, చివరి రక్తపు బొట్టు వరకు కార్చబడింది. చివరి క్షణాలలో ఉన్నాడు ఆయన. అప్పుడు కూడా తన తల్లి బాధ్యతను మర్చిపోలేదు. హల్లెలూయా. అప్పటికి కూడా అటువంటి స్థితిలో ఉన్నా కూడా ఆయన తన తల్లిని మరవలేదు, తన శిష్యుని మరవలేదు. ఇదిగో నీ తల్లి, ఇదిగో నీ కుమారుడు అని దేవుడు అప్పగించాడు. ప్రేమ కలిగిన దేవుడైనా, బాధ్యత కలిగిన దేవుడైనా, బంధం కలిగిన దేవుడైనా. హల్లెలూయా. ప్రేమ, బాధ్యత, బంధం కలిగినటువంటి దేవుని గుర్తించినటువంటి నువ్వు నేను ఎలా ఉండాలి? అదే ప్రేమను కలిగి ఉండాలి. అదే ప్రేమను ఈ లోకానికి చూపించాలి. హల్లెలూయా, హల్లెలూయా. ఈ మాటలను దేవుడు దీవించును గాక. ఆమేన్.